크러쉬에 이사일일이라는 노래가 있는데요 좋지 감미롭지 마시고 네 버티는 게 좋길래 아 예 배가 좀 꺼뿐해 가깨가 가깨 봐 비슷한데 진짜 포인트를 잘 잡아요 비슷해요 왠지 모르지만 기분이 나쁘네요 아니 크러쉬 크러쉬가 일단 원곡 저거 다시 한번 해줘 보시겠어요? 버스는 계속 달려 버스는 계속 달려 배가 너무 고픈데 배가 너무 고픈데 배가 너무 고픈데 인간 복상인데 거의 그 정도 쓰시면 Beautiful life It's a beautiful life 잘한다 잘한다 아 네 얘도 그런데 얘도 저를 항상 따라 하거든요 아 그래요? 배부르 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 크러쉬 저도 따라해요 저 없었을 때 혼자 따라해요 어떻게 지내 죄송해요 제가 진짜 이거 저거 잘라주세요 죄송해요 너무 기분이 좋아가지고 저도 한번 해본 거예요 네